소리는 양해 부탁드립니다. 언제 찰랑찰랑 액기하고 또 어떤 액기를 만들었었는데 그 똑같은 액기예요. 냄새가 똑같고 냄새가 더 진해졌긴 해서 이렇게 달라붙는 것 똑같습니다. 숟가락으로 맨날 만져야 돼요. 얘는 숟가락으로 안 만지면 아예 못 만져요. 묻어서. 그 대신 잘하면 안 묻었는데 약간 묻은다고 하니까 숟가락으로 만지는 게 더 나아요. 이만큼이나 묻답니다. 아, 재밌어라. 아이고 재밌어라. 들리시나요? 안 들리시면 안 되는데? 안 들리시면 안 되는데 이어폰이라도 할까요? 이곳에 뚜두두두두두 이거? 자, 이 찰랑찰랑 있기를 오씨 빠졌어. 소리 좋으신가요? 소리 좋아하나요? 소리 좋은가요? 좋아요? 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 아, 실시간 켜고 싶은데 켤 수가 없어요. 죄송합니다. 언제 실시간 한 번만 더 킨다고 했는데 너무 많이 켰나? 자, 액기 핫도그입니다. 일단 이거를 둥글게 말아주십시오. 그러면 액기 핫도그가 됩니다. 두꺼워질수록 더 맛있는 법. 거품이 생길수록 더 맛있고 탱탱해지는 법. 힘듭니다. 다음 봐요. 뿅.